గృహోపకరణాల ఉత్పత్తిలో తనదైన ముద్ర వేసిన వీనస్ సంస్థ మరికొన్ని లేటెస్ట్ ప్రొడక్ట్స్ తో మార్కెట్లోకి రావడానికి సిద్ధమవుతుంది. ఈ మేరకు హైదరాబాద్ గ్రీన్ పార్క్ హోటల్ వేదికగా కొత్త ప్రాడక్టులను లాంచ్ చేసింది. తమ సంస్థకు ఇతర సంస్థలకు మధ్య ఉన్న వ్యత్యాసాన్ని వీనస్ ఎండీ తమ డీలర్లకు వివరించారు. ఈ ఆర్థిక సంవత్సరం ముగిసేసరికి 70 లక్షల సేల్స్ తో మరింత అభ్యున్నతి సాధించనున్నట్టు ఆయన చెప్పారు. This model is Magma range. It is available from 15 liters to 100 liters in both vertical and horizontal models. And we also have a premium range called Splash GL and Splash Digital. These models are available in 15 and 25 liters.